다음 곡은 다음 곡은 저희 팬분들을 위해서 제가 만든 곡입니다. 제가 참 가수 생활하면서 느끼는 게 이게 뭔가 가수가 키를 쥐고 있다고 생각했는데 그게 아니라 항상 키를 쥐고 있는 거는 그 가수의 음악을 들어주는 관계 팬분들이시더라구요. 그래서 그 분들이 참 내 삶에서 삶이란 게 항해의 빛대어들 어떤 캡틴 같다 성장님 같다라는 생각을 만든 노래인데 오늘 공연 역시도 그런 것 같습니다. 오늘 공연 역시도 여러분들이 사실 키를 쥐고 있어요. 그래서 여러분도 이렇게 노래 들으시면서 위로를 받으시고 행복해하는 모습을 보면서 저희 오늘 올라온 모든 가수들도 참 이렇게 나도 덩달아 상에서 계십니다. 고기를 먹기도 하고 하거든요. 그래서 저의 오늘 저의 캡티미이신 여러분들을 위해서 캡티미라는 곡 준비하도록 하겠습니다. 저의 캡티미라는 곡 네 가까워지는 범선한 듯 그렇게 해피엔디 우린 이야기라네 난 그대의 사랑 그댄 캡틴이라고 표류가 나를 구해줬잖소 망패는 없지만 그댄 캡틴이라고 여태 내 역자에 지켜줬잖소 오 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 그 날은 이 끝까지까지 나의 보스, 나의 리더 나의 보스, 나의 끝에 지금 행복은 그대만에 따라서 찾아가도 생겨났던 이라오 매일이 전쟁 같은 이 세상 속에 날 승리린 그댄 캠티라오 이젠 그 니 등을 내게 맡기시오 나의 보스, 나의 리더 나의 여우, 나의 결제 예스! 노래 보나리, 몽롱한 노래 보나리 예스! 그 날 따르리, 생길 끝까지 따르리 예스! 예스! 오늘의 깨끗이 나의 택진 LOV 이란 이름은 바다 바다 미친 햇살이 너무도 반짝반짝해 선제봐서 너들 뿐인 적이 없던데 그렇게 해피해 딘 놀이기야